أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم فدلاهما بغرور فلما ذاقا الشجرة بدت لهما سوآتهما وطفقا يقصفان عليهما من ورق الجنة وناداهما ربهما ألم أنهكما عن تلكما الشجرة وأقل لكما إن الشيطان لكما عدو مبين قالا ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين قال اهبطوا بعضكم لبعض عدو وَلَكُمْ فِي الْأَرْضِ مُسْتَقَرٌّ وَمَتَاعٌ إِلَىٰ حِينٍ قَالَ فِيهَا تَحْيَوْنَ وَفِيهَا تَمُوتُونَ وَمِنْهَا تُخْرَجُونَ وَيَا آدَمُ اسْكُنْ أَنْتَ وَزَوْجُكَ الْجَنَّةَ فَكُلَا مِنْ حَيْثُ شِئْتُمَا وَلَا تَقْرَبَا هَٰذِهِ الشَّجَرَةَ فَتَكُونَا مِنَ الظَّالِمِينَ فَوَسْوَسَ لَهُمَا الشَّيْطَانُ لِيُبْدِيَ لَهُمَا ما وري عنهما من سوآتهما وقال ما نهاكما ربكما عن هذه الشجرة إلا أن تكونا ملكين أو تكونا من الخالدين اور ہم نے حکم دیا کہ اے آدم تم اور تمہاری بیوی جنت میں رہو، پھر جس جگہ سے چاہو دونوں کھاؤ اور اس درخت کے پاس مت جاؤ ورنہ تم دونوں ظالموں میں سے ہو جاؤ گے۔ پھر شیطان نے ان دونوں کی دلوں میں وسوسہ ڈالا تاکہ ان کی شرمگاہیں جو ایک دوسرے سے پوشیدہ تھیں انہیں ان کے سامنے کھول دے، اور کہنے لگا کہ تمہارے رب نے تم دونوں کو اس درخت سے اس لیے منع کیا ہے کہ کہیں ایسا نہ ہو کہ تم دونوں فرشتے ہو جاؤ یا کہیں ہمیشہ زندہ رہنے والوں میں سے ہو جاؤ۔ اور ان دونوں کے روبرو قسم کھا لی کہ یقین جانیے کہ میں تم دونوں کا خیر خواہ ہوں، سو ان دونوں کو فریب سے معصیت کی طرف مائل کر لیا۔ پس ان دونوں نے جب اس درخت کو چکھا تو ان کی شرمگاہیں ایک دوسرے کے روبرو ظاہر ہو گئیں، اور دونوں اپنے اوپر جنت کے درخت کے پتے چپکانے لگے، اور ان کے رب نے ان کو پکارا، کیا میں نے تم دونوں کو اس درخت سے روکا نہ تھا اور یہ نہ کہا تھا کہ شیطان تمہارا شریک دشمن ہے؟ دونوں نے کہا، اے ہمارے رب، ہم نے اپنا بڑا نقصان کیا، اور اگر تو ہماری مغفرت نہ کرے گا اور ہم پر رحم نہ کرے گا تو واقعی ہم نقصان پانے والوں میں سے ہو جائیں گے۔ تو حق تعالیٰ شانہ فرمایا کہ نیچے ایسی حالت میں جاؤ کہ تم باہم ایک دوسرے کے دشمن ہوگے اور تمہارے لیے ایک وقت تک زمین میں رہنے کی جگہ اور نفع حاصل کرنا ہے، اور فرمایا کہ تم وہاں ہی زندگی بسر کرنا ہے اور وہاں ہی مرنا ہے اور اسی میں سے پھر نکالے جاؤ گے۔ یہ آیت کو اللہ تبارک و تعالیٰ آدم علیہ السلام کی جب تنار జన్నత్ లో ఆకాశంలో అల్లాహ్ తబారక వ తఆలా ఈ మనుషుల్లో ఆదం అలైహిస్సలాంకి ఫస్ట్ పుట్టించినారు। అది ఎట్లాంటి భూమి మట్టి తీసుకుని తయారు చేసినారు। అట్లాగే వారితో పాటు ఆయన జోడి ఎవరికి హవ్వాని పుట్టించినారు, ఇద్దరిని। వాళ్ళ ఇద్దరిని ఏం చేసినారు, మీరు ఈ జన్నత్లో బాగా తినండి తిరగండి కానీ నా మాట వినాలా అన్నారు। ఏం వినాలంటే ఆ చెట్టు దగ్గర పోకూడదు, ఆ పండు తినకూడదు అన్నారు। ఆ పండు తినకూడదు,
మీరు ఏమైనా చేయవచ్చు, తిరగవచ్చు, బాగా ఎంజాయ్ చేయవచ్చు, కానీ అక్కడ ఆ పండు తినకూడదు. కానీ ఆ పండు దగ్గర ఆ శైతాను ఉండే, ఆ శైతాను ఇబ్లీస్ ఉండి ఏం చేసినారంటే, మీకు తెలుసా అన్నాడు. ఏం తెలుసు అంటే, ఈ పండు తింటూ మీరు ఈయనే ఉండిపోతారు, మీరు దేవదూతులు అయిపోతారు, ఫరిష్ఠులు అయిపోతారు, ఇది తింటే మీకని ఎక్కడ కోరు అలా, అందుకోసం ఇక్కడ అలా రాకూడదు చెప్పినారు. ఇది తినలేకుండా మళ్ళీ మీరు ఇక్కడి నుంచి వెళ్ళిపోతారు మీరు అన్నారు. అబ్బాయిగా చెప్పినారు. పాటలు పెట్టినారు, పాటలు అంటే మనిషికి చాలా ఇష్టం. పాటలు చూపించి ఇది చేసి ఆయనకి నమ్మించినాడు. ఫస్ట్ ఎవరికి నమ్మించినాడు? హవ్వాని ఆడని హవ్వా అలైహిస్సలాంకి నమ్మించినాడు. నమ్మించి 2 పళ్ళు ఇచ్చినాడు. ఈ 2 పళ్ళు ఒక నూపింతులు ఒక మీ ఆయనకి తింపేని ఇచ్చినాడు. ఇస్తే ఆయన ఆదమనిస్తే బయట పోయినారు తిరిగేనికి. వచ్చిన తర్వాత ఇంటికి వస్తేనే ఫస్ట్ ఏం చెప్పకూడదు, ఇది మీ నోట్లో వేసుకున్నారా అని నోట్లో వేసింది. ఆ నోటు వేసి మరి ఈయన కూడా నోట్లో వేసుకుంది. ఇద్దరు తింటేనే ఫస్ట్ పోయింది. వాళ్ళు అక్కడ ఇలా బట్టలు ఉండే, ఇక్కడిది జన్నతి బట్టలు, బట్టలు జబర్దస్త్ బట్టలు మొత్తం కింద వచ్చేసింది. బట్టలు లేకుండా అయిపోయినా, అన్ని సామాన్ కనపడుతుంది, లోపల నుంచి గలీజ్ కనపడితేనే వాళ్ళు ఇదైపోయినారు. అల్లా దువా చేసినారు, అల్లా ఇట్లా అయిపోయింది, ఏం చేయాలంటే నా మాట విల్లా మీరు ఇక్కడి నుంచి వెళ్ళిపోండి, మీరు దునియాలో వెళ్ళిపోయింది. ఇద్దరిని దునియాలో పంపించినారు. ఆదం అలైహిస్సలాంకి వాళ్ళ భార్యని పంపించి ఏం చెప్పినారంటే, చూడండి మీరు ఖియామత్ వరకు అట్లాగే ఉంటారు, మీరు ఒకరు కొట్లాడుకుంటారు, ఒకరు చంపుకుంటారు దునియా కోసం, ఇది కోసం. కానీ మీరు మీ దాంట్లో ఎవరు మంచి పని చేసి మళ్ళీ అడిగిస్తే మళ్ళీ అందరినీ నేను జన్నతు పంపిస్తా అని అల్లాహ్ తఆలా వాద చేసినావు. అట్లాగే శైతాన్ కూడా వాద చేసినావు, ఖియామత్ వరకు అందరినీ నేను జహన్నం తీసుకుపోతా అన్నాడు, నరకానికి తీసుకుపోతా అన్నాడు. అందుకోసం మేము పని చేయాలా, మంచి పని చేయాలా, నమాజ్ చదవాలా, ఖురాన్ వినాలా, ఖురాన్ నేర్చుకోవాలా, మా పిల్లల్ని నేర్పియాలా, మంచి పని చేయాలా, చెడ్డ పని చేయకూడదు. ఇది చేస్తే అల్లాహ్ తఆలా ఏం చేస్తారు, మనకి స్వర్గానికి పంపిస్తారు. అల్లాహ్ से दुआ है कि बात मिलकर नहीं कि तो फरमाए सुभान अल्लाह भी